자, 상상해보세요. 나는 평소처럼 성실하게 살고 있는데 갑자기 자고 일어나니 대출 이자가 치솟고 주식시장이 피바다가 됐습니다. 우리나라 정부가 잘못한 걸까요? 아닐 수도 있습니다. 범인은 바다 건너 미국에 있는 연방준비제도, 즉 연준일 확률이 높습니다. 미국의 금리 결정은 단순히 그들만의 정책이 아니라 전 세계 돈의 흐름을 바꾸는 거대한 쓰나미이기 때문입니다. 반갑습니다. 세상의 흐름을 읽는 눈, 시민의 경제학. 이번 시간은 전 세계 모든 자본의 북극성, 미국의 기준금리가 만드는 글로벌 금리 사이클의 실체에 대해 알아봅니다. 자본은 국경을 가리지 않고 더 높은 이자를 주는 곳으로 흐릅니다. 전 세계에서 가장 안전한 자산인 미국 달러가 이자까지 많이 준다면 어떨까요? 전 세계 투자자들은 너도 나도 한국이나 브라질 같은 나라에서 돈을 빼서 미국으로 달려갑니다. 이것이 바로 미국 금리 인상이 불러오는 자본 유출의 시작입니다. 미국이 금리를 올리면 신흥국들은 세 가지 치명적인 경로로 타격을 입습니다. 첫째, 달러를 사려는 사람이 많아지니 환율이 폭등합니다. 기름값과 수입 물가가 올라 우리네 장바구니가 무거워지죠. 둘째, 달러로 빚을 낸 신흥국 기업들은 갚아야 할 돈이 눈덩이처럼 불어나 파산 위기에 몰립니다. 셋째, 한국은행의 딜레마입니다. 우리 경제가 안 좋아도 돈이 빠져나가는 걸 막으려면 억지로 미국을 따라 금리를 올릴 수밖에 없습니다. 내 대출 이자가 오르는 이유가 바로 여기에 있죠. 역사는 이를 긴축 발작이라고 기록합니다. 2013년 미국이 돈 풀기를 줄이겠다는 말 한마디만 했을 뿐인데 전 세계 금융시장은 발작하듯 요동쳤고 신흥국 통화 가치는 폭락했습니다. 미국은 재채기만 해도 전 세계는 독감에 걸린다는 말이 괜히 나온 게 아닙니다. 결국 글로벌 금리 사이클은 우리 경제가 결코 혼자 살아갈 수 없는 연결된 운명임을 보여줍니다. 미국의 금리 파도가 언제 밀려오고 언제 빠지는지 그 거대한 주기를 읽지 못하면 우리는 언제든 경제적 파도에 휩쓸릴 수 있습니다. 세계 경제의 거대한 심장박동, 미국의 금리 소리에 귀를 기울여야 하는 이유입니다. 스스로 생각하는 힘, 시민의 교양이었습니다.